มาฮอดที่จุดหมาย นัดหมายปลายทาง คือหม่องนี่แหละ โอ้ มีรถหลายคันเด้อมานี่ นี่ สามคัน สี่คันของใหญ่ๆ แต่ว่าสิออกมานำหลังนี่ก็หลายคน มื้อนี้หลายคนออกมามื้อนี้ ฮ้อนพี่น้อง มันฮ้อนเนาะ อยู่เฮือนก็เป็นตา มื้อวานนี่ก็มีทั้งเวียกบ้านการเมืองเพิ่น คืออันส่งสการคนนำบ้านเสียชีวิตมื้อวานนี่ ก็เลยบ่ได้พากันออกมา มื้อนี้วิดเวียก เพิ่นได้ยาสูบสองซอง เอามาให้หมู่พวกเพิ่นสูบนี่แหละ ลุงใหญ่บ่ได้สูบยา ก็เลยได้ยามา กะเกียมหลายสิ่งหลายอย่างมานี่ น้ำ ขาดบ่ได้ก็คือน้ำ มันฮ้อนเด้ เต็มสูตรเลยมานี่ แห ขาดบ่ได้คือแห มาหากินอันนี้ อุ้ย หม้อ ก็บ่ได้ล็อก หลายคนมาไว้ หม่องเคยไว้ นี่ เครื่องแต่งอยู่ครัวกิน มีหม้อ บ่วง เกลือ แป้งนัว ผักบั่ว ผักหอม มัน ส้มมดแดงมาเอาอยู่พี้ ไป ลงบาดนี่ จอดรถเมียนี่ เถียงน้อย หม่องเคยจอด โอ้ รถไผเด้บาดนี้ คือหลายคัน แต่คันนี้คือบ่เคยเห็น มาใหม่อยู่เรื่อย โอ้ วางแดน วางแดน พี่น้องเอ้ย บาดนี้ เด้อ ออกมา ลงน้ำเย็นบาดนี้ หาอยู่หากินตามวิถีชีวิต ตามบ้านนอกคอกนาเฮา เข้าไปทางเมืองก็มีแต่ของแพงเนาะ น้ำมันก็แพง น้ำมันก็บ่จักมีเหรอ แต่ทางเฮาก็บ่ได้เดือดร้อนปานใดดอก เพราะว่าการดำรงชีวิตของเฮาก็แบบนี้แหละพี่น้องเอ้ย ตามที่เคยเห็นนี่แหละเนาะ ลุงใหญ่ถ่ายลงให้เบิ่ง บ่ได้เดือดร้อนกับหยัง หาอยู่หากินไปสิแหละ พอพ้นมื้อพ้นวันไป โอเคพี่น้อง เดี๋ยวไปต่อกัน